Next problem, mama. Second problem, lo. Third problem. Alpha, gamma, beta, and gamma are the roots of x cube plus bx square plus 2x plus r equal to 0. Then find first one sigma 1 by alpha square beta square. Sigma 1 by alpha square beta square. And second one beta square plus gamma square by beta gamma plus alpha square plus gamma square plus alpha square by gamma alpha plus alpha square plus beta square by alpha beta. And third one beta plus gamma minus 3 alpha minus 3 alpha gamma plus alpha minus 3 beta alpha plus beta minus 3 gamma minus 3 gamma. And fourth one sigma alpha cube beta sigma alpha cube beta cube. Last problems ela chesamo ave manke algebraic equation algebraic formulas unnai kada algebraic formulas nu upayoginchukoni manam written chesadu arthamaina algebraic formulas ante a plus b whole square equal to a square plus b square plus 2ab a minus b whole square a square minus b square a cube plus b cube ayi untayi kada vaatla algebraic formulas anta ఆ ఫార్ములాస్ ఉపయోగించి ఇవన్నీ కూడా మనం చేసేసుకోవాలి. అర్థమైందా? సొల్యూషన్ ఫస్ట్ రిమైండర్ ఆల్ఫా గామా బీటా గామా గామా ఆర్దా గామా ఆర్దా రూట్స్ ఆఫ్ ఎక్స్ క్యూబ్ ప్లస్ పి ఎక్స్ స్క్వేర్ plus 2x plus r equal to 0 plus r equal to 0 దీని నుంచి మనం ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా కడతాం. ఆల్ఫా ప్లస్ బీటా బీటా ప్లస్ గామా ఈక్వల్ ఫార్ములా ఏంటి? మైనస్ a1 బై a0 మైనస్ a1 బై a0 మైనస్ a1 బై a0 అంటే మైనస్ p బై 1 ఈక్వల్ టు మైనస్ అంతే కదా. తర్వాత ఆల్ఫా బీటా ప్లస్ बीटा गामा प्लस गामा अल्फा इक्वल टू ए टू बाय ए नॉट ए टू बाय ए नॉट आसू पर से ए वन लेके डाल दें ए नॉट इक्वल टू वन ए वन इक्वल टू पी ए टू इक्वल टू क्यू ए थ्री इक्वल टू आ ए थ्री इक्वल टू आ उपर ए टू इक्वल टंडे ए टू इक्वल टंडे क्यू बाय वन अंडे क्यू तरवान alpha beta gamma equal to minus a3 by a0 ఎంత వస్తుంది? a3 by a0 అంటే a3 అంటే ఎంత? r by minus r by 1 minus r minus b q r వస్తుంది. అవునా? ఇప్పుడు ఫస్ట్ ఏం చేయాలి మనకి? फस्ट सिग्मा 1 बाय अल्फा स्क्वायर सिग्मा 1 बाय अल्फा स्क्वायर बीटा स्क्वायर अदे कदम फस्ट फाइंड 1 बाय अल्फा स्क्वायर बीटा स्क्वायर फाइंड दी स्प्लिट फस्ट 1 बाय सिग्मा 1 बाय अल्फा स्क्वायर बीटा स्क्वायर इक्वल टू 1 बाय ఆల్ఫా స్క్వేర్ బీటా స్క్వేర్ ప్లస్ 1 బై ఆ తర్వాత ఏమొస్తుంది? మనకున్న రూట్స్ ఉండే కదా, అంటే
गामा स्क्वायर अल्फा स्क्वायर चलो ये मूड़े जिधि कोणा अल्फा स्क्वायर बीटा स्क्वायर गामा स्क्वायर कॉमन दे अल्फा स्क्वायर बीटा स्क्वायर गामा स्क्वायर कॉमन दे अल्फा स्क्वायर बीटा स्क्वायर अल्फा स्क्वायर बीटा स्क्वायर पति के डेम की तरह है गामा स्क्वायर इधर बीटा गामा ना का बटे डेम उन्हें देखना अल्फा स्क्वायर इधर गामा गामा ना का बटे बीटा स्क्वायर अतः ना तरह दिलों का आटा रख सकना बस अल्फा स्क्वायर प्लस बीटा स्क्वायर प्लस गामा स्क्वायर बाय अल्फा बीटा गामा होल्स अल्फा गामा बीटा गामा होल्स మళ్ళీ దీని మనం ఇంతకు ఫార్ములాను ఉపయోగించుకున్నాం అవునా ఆల్ఫా స్క్వేర్ బీటా స్క్వేర్ గామా స్క్వేర్ అంటే ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా హోల్ స్క్వేర్ మైనస్ 2 ఆల్ఫా బీటా గామా ఇంటూ ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా బై ఆల్ఫా బీటా గామా హోల్ స్క్వేర్ అదేనా ఆల్ఫా స్క్వేర్ ప్లస్ బీటా స్క్వేర్ ప్లస్ గామా స్క్వేర్ అన్న రాసుకున్నా నేను ఆల్ఫా ప్లస్ बीटा प्लस गामा होल स्क्वायर माइनस 2 अल्फा बीटा गामा इनटू अल्फा प्लस गामा बाय अल्फा बीटा गामा होल स्क्वायर ओके अब हम ग्रास करते हैं next Thank you.
are phosphate. नम आलफा प्लस बीटा प्लस गामा होल स्क्वायर माइनस टू इंटू आलफा बीटा प्लस बीटा गामा प्लस गामा आलफा बाय आलफा बीटा गामा होल स्क्वायर आलफा बीटा गामा होल स्क्वायर अदि फार्मूला बेटा स्क्वायर गामा
Next third. Next, third one, Anna. Third chapter, Anna. Third day, teacher. Beta plus gamma minus 3 alpha into gamma plus alpha minus 3 beta into gamma plus alpha plus beta minus 3 gamma. Is that a man find him another? Anna?
3pq plus 16pq minus 64 r.
minus का मल्टीप्लाई कर सकते हैं 3p³ minus 16p³ plus 64r ఇది థర్డ్ టర్మ్ అర్థమైందా థర్డ్ ఇంకా మనం ఏం కట్టాలి ఫోర్త్ వన్ కట్టాలి అవునా సో అలా లెక్కించుకోండి అమ్మా థర్డ్ వన్ లెక్కించుకోండి థర్డ్ నంబర్ మనకి థర్డ్ ది సిగ్మా ఆల్ఫా క్యూబ్ బీటా క్యూబ్ వచ్చింది ఆ ఇచ్చాడన్న ఆల్ఫా క్యూబ్ బీటా క్యూబ్ సిగ్మా ఆల్ఫా క్యూబ్ బీటా క్యూబ్ ఈక్వల్ టు ఆల్ఫా క్యూబ్ బీటా క్యూబ్ ప్లస్ డిస్ట్రిబ్యూట్ చేసినట్లయితే ఆల్ఫా క్యూబ్ బీటా క్యూబ్ ప్లస్ బీటా క్యూబ్ గామా క్యూబ్ ప్లస్ గామా క్యూబ్ ఆల్ఫా క్యూబ్ మన సిగ్మా ని స్ప్లిట్ చేసుకున్నట్లయితే ఇప్పుడు మన ఆల్ఫా బీటా ప్లస్ బీటా గామా ప్లస్ గామా ఆల్ఫా హోల్ స్క్వేర్ తీసుకుందాం హోల్ స్క్వేర్ తీసుకుంటే దీని ఫార్ములా ఏంటి ఆల్ఫా స్క్వేర్ బీటా స్క్వేర్ ప్లస్ బీటా స్క్వేర్ గామా స్క్వేర్ ప్లస్ గామా స్క్వేర్ ఆల్ఫా స్క్వేర్ ప్లస్ 2 ఆల్ఫా బీటా ఇంటూ ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా ఇప్పుడు మనకు ఆల్ఫా బీటా ప్లస్ బీటా గామా ప్లస్ గామా ఆల్ఫా అంటే తెలుసు ఏంటి క్యూబ్ క్యూ స్క్వేర్ ఈక్వల్ టు దీని ఎలాగే ఉంటుంది దీని వాల్యూ మనకు తెలుసు కాబట్టి దీని ఎలాగే ఉంటుంది ఆల్ఫా స్క్వేర్ బీటా స్క్వేర్ ప్లస్ బీటా స్క్వేర్ గామా స్క్వేర్ ప్లస్ గామా స్క్వేర్ ఆల్ఫా స్క్వేర్ ప్లస్ 2 ఇంటూ ఆల్ఫా బీటా అండి మైనస్ 3 కదా మైనస్ 3 ఇంటూ ఆల్ఫా బీటా గామా అండి మైనస్ మైనస్ 2 ఆల్ఫా బీటా గామా అంటే మైనస్ r కదా మైనస్ r ఇంటూ మైనస్ 3 మైనస్ ఇంటూ మైనస్ ప్లస్ 2pi ప్లస్ 2pi దీని ఇప్పుడు దీని ఎలాగే ఉంచి ఈ 2pi ని బయటికి తీసుకొచ్చాను అప్పుడు q స్క్వేర్ మైనస్ 2pi అవునా ఇప్పుడు దీని కడతాం ఆల్ఫా క్యూబ్ బీటా క్యూబ్ ప్లస్ బీటా క్యూబ్ గామా క్యూబ్ ప్లస్ గామా క్యూబ్ ఆల్ఫా క్యూబ్ ఈక్వల్ టు ఫార్ములా ఏంటంటే ఆల్ఫా స్క్వేర్ బీటా స్క్వేర్ ప్లస్ బీటా స్క్వేర్ గామా స్క్వేర్ ప్లస్ గామా స్క్వేర్ ఆల్ఫా స్క్వేర్ ఇంటూ ఆల్ఫా బీటా ప్లస్ బీటా గామా ప్లస్ ఆల్ఫా గామా మైనస్ 3 ఆల్ఫా బీటా ఇంటూ ఆల్ఫా బీటా గామా ఇంటూ సిగ్మా ఆల్ఫా స్క్వేర్ బీటా ఆల్ఫా స్క్వేర్ బీటా దీని స్ప్లిట్ చేసినట్లయితే మన ఫార్ములా ఇది వస్తుంది దీనిలో వాల్యూ సబ్స్టిట్యూట్ చేసుకున్నట్లయితే మనకి q³ minus 3p³r plus 3r² వస్తుంది ఓకే రైట్ డౌన్ ఎక్కడ